6, 7 2 సంవత్సరాలు వెళ్ళలేదండి. సుమారు 2 సంవత్సరాలు అయిందండి. మామూలు బ్యాగ్ ఎసుకునే మాకు అది ఎప్పుడు అవసరం మా బోరింగ్ అనుకునే కాదు పైకి పడుతుంది ఊరు మొత్తం ఆపిందండి. ఇప్పుడు వాళ్ళు పెరిగినాయి. ఇంట్లో 4 ఇళ్ళు అయినా అప్పుడు ఉన్నారు వచ్చాడు రాజు 6 ఇక్కడికి వచ్చాడు 7 వచ్చాడు ఆయిల్ కాగి కాల్చి వచ్చింది కరెక్ట్ ఆయిల్ ఇక్కడికి వచ్చింది ముందు